비밀이에요, 비밀. 나중에 말해줄게요. 아, 네. 근데 기봉이는 포크볼인지 뭔지 잘 배우고 있어요? 뭐 가르쳐는 주는데 잘 모르겠어요. 워낙 머리가 나쁜 애라. 에이, 그래도 잘 좀 가르쳐 주세요. 알겠어요. 유리 씨, 식기 전에 얼른 드세요. 네. 아유, 이렇게 안 웃으니까 얼마나 좋아. 미안해요. 우주 때문에 재채기가. 뭐야? 뭔데? 재채기 소린 또 왜 이러는데? 안 되겠다. 물 좀 마셔야지. 뭐야? 이건 또 뭔데? 아, 설마 딸 콕질하는 거야?